คณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ จะได้น้อมนำธรรมะ 108 ใก้ตั๋วใก้ต๋า ล้อมแวดตี้เฮาได้หัน ตึงวันปรมัตถสัจธรรมพระพุทธยังหยุดโคตรโลกโมหัน มาเตื๋อนสติฮู้ตันแล้วจะเบิกบานสดชื่น คนดีมีศีลธรรมเหมือนมีเงินปัน เงินหมื่นมีศีลบ่ตุ๊กข์ ขมขื่นมีธรรมใจ๋บ่อ่อนแอ ขาดศีลเหมือนปลานิลติดเบ็ด ขาดธรรมเหมือนปลาสะเด็ดติดแห ฟังธรรมเอาธรรมะ ดูแลถือศีลเอาศีลยึดเหนี่ยว ถึงโลกนี้จะวุ่นวายจิตใจ๋ไปไหน บ่ห่อเหี่ยวมีศีลธรรม ยึดเหนี่ยวจิตใจ๋ก็จะมั่นคง ตุ๊กข์หนักจะก๋ายเป๋นเบา ถ้าเฮาฮู้จักป่อยปลงธรรมะของพระพุทธ พระองค์ยืนยงเป๋นยาขนานเอก ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อ ท่านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน สาธุชนญาติโยม ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ แล้วยิงสัญญาณไปยังสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุสาธารณะวิทยุล้านนา หรือว่าวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา โดยท่านผู้อำนวยการต้อม ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในเมตตาบารมีพระเดชพระคุณหลวงป้อ ท่านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย และต้านเจ้าพระครูสุธีสุตะสุนทร ต้านผู้อำนวยก๋าน ได้เมตตาถวายเวลา หื้อกับตางรายก๋าน ซึ่งสถานีวัดพระแก้วส่งสัญญาณกระจายเสียงทุกวัน ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นกระจายเสียงสัญญาณเสียงธรรมะ สู่ศรัทธาประชาชนในยามเจ๊าวันนี้ พร้อมกั๋นนี้เจริญสุขเจริญปอน ญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊กเฟซไลฟ์ บ่ว่าจะเป๋นเฟซบุ๊กของตุ๊เจ้าบ้านนอก ทิตะสิปโป ต้านเจ้าอาวาสวัดศรีรัตนมงคล ร้องยาว อำเภอสารภี ต้านเจ้าก็ได้ลิงก์สัญญาณหรือว่ากดแชร์ส่งสัญญาณตลอดทุกวัน เฟซบุ๊กของคลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน เฟซบุ๊กของวัดวังสิงห์คำ แล้วก็ยังมีเฟซบุ๊กของญาติธรรม ตี้ได้ฟังจากตางโทรศัพท์มือถือ ก็อยากจะหื้อเปื้อนๆ หรือสาธุชนได้ติดต๋ามฮับฟังเสียงธรรมะ ก็เมตตาได้กดแชร์ออกไปสู่ญาติธรรมกั๋นได้หลายเน่อ จะได้ฟังน้ำฟังธรรม ก็เป๋นก๋านหื้อธรรมะเป๋นตานไปในตั๋วตวย ปะกั๋นวันนี้ก็เป๋นวันหยุดสุดสัปดาห์ ก๋าลเวลาวันเวลาล่วงเลยมาเถิงวันหยุดวันอาทิตย์วันนี้ ก็ยามเจ๊าอากาศสดชื่นแจ่มใสเย็นสบาย เพราะวันก่อนก็ฝนตก แต่คืนนี้ก็อาจจะมีหลายท้องตี้ตี้ฝนตกอยู่ เพราะอยู่ในช่วงห้วงของฤดูฝน อากาศเย็นสบายก็ทำจิตใจ๋หื้อเย็นสบาย อันไหนตี้มันปลดปล่อยโป่งวาง อันใดก็ปลดปล่อยไปโป่งวางไปเน่อ จะไปเก็บ จะไปแบกเอาคนเดียว แบกไว้นักก็นัก หัดโป่งวางหื้อพ่อง ก็จะได้ทำปาหื้อสุขภาพจิตแจ่มใส สุขภาพก๋ายก็จะได้เจริญ ก็เป๋นห่วงจากญาติโยม เป๋นห่วงศรัทธาญาติโยมเน่อ จากตางรายก๋าน ปะกั๋นวันนี้ก็มาฟังกั๋นต่อ ในเรื่องของหมูหิน ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อฟังกั๋นไป จบไปนึ่งผูก ผูกตี้นึ่ง ต๋อนตี้นึ่ง ต๋อนตี้สอง จบลงไป วันนี้ก็มาฟังกั๋นต่อในผูกตี้สอง ต๋อนตี้นึ่ง เรื่องราวในต๋อนตี้แล้ว ก็ลำดับมาเถิงป้อพญาเมืองปาราณสี คือพญาพรหมทัต ก็หลังจากตี้ใค่ได้ลูกใค่ได้เต้า ไว้สืบแต้นแตนเมือง สืบบ้านแตนเมือง แตนตี๋นแตนมือ สืบต่อไปหน้า ก็ได้หื้อมเหสีตึงสอง ก็คือจันตะเตวี อันเป๋นมเหสีหลวง แล้วก็ก๋าไว อันเป๋นมเหสีน้อย ได้ประพฤติวัตรปฏิบัติธรรม ได้ขอลูกขอเต้ากับสิ่งศักดิ์สิทธิ์ตังหลาย ก็โดยเตจะบุญบารมี เตวบุตร เตวดา ต๋นตี้จะเสี้ยงบุญจากสรวงสวรรค์จั๊นฟ้า องค์อมรินทร์พระอินทร์เจ้าฟ้าก็ได้ส่งลงมาจุติ โดยส่งเตวบุตรลงมาจุติในต๊องจันตะเตวี แล้วก็เถิงเวลาครบถ้วนก็เกิดลูกออกมา ก็เลยใส่จื้อว่าเจ้าขัตติยวงศา ส่วนก๋าไวก็มีเตวดา เตวดาก็คือแม่ญิง ก็ลงมาจุติในต๊องของนาง ก็เกิดออกมาเช่นเดียวกั๋น แล้วก็อยู่มาบ่เมินบ่นาน ด้วยความอิจฉาต๋าฮ้อน อันเนี้ยญาติโยมตังหลาย ก็มีมาตั้งแต่ไท้แต่เดิมละ สมัยองค์พระผู้มีพระภาคเจ้า ก็ยังทรงพระชนม์ชีพอยู่ ก็ ก็มีความอิจฉากั๋น โดยเฉพาะเมียหลวงเมียน้อยเนี่ย กาไวหันว่าลูกของจันตะเตวีเป๋นป้อจาย เมื่อใหญ่มาแล้ว สมบัติพัสถานก็คงจะต้องตกเป๋นของเมียหลวง ของลูกเมียหลวงไปหมด เกิดความอิจฉาต๋าฮ้อน ก็นำเรื่องนี้ไปปึกษากับอำมาตย์ตึงสอง ก็คือสุทธะอำมาตย์กับสุนันทะอำมาตย์ อำมาตย์ตึงสองนี้ก็อยู่กับ เปิ้นฮ้องว่า อยู่กับสีดำก็เป๋นสีดำ อยู่กับสีขาวก็เป๋นสีขาว คืออยู่กับคนมีศีลมีธรรมก็เป๋นผู้มีศีลมีธรรม อยู่กับคนใจ๋ดำอำมหิตก็เป๋นคนใจ๋ดำอำมหิตไปตวยกั๋นหมด พอเจ้านายคือกาไวมาปึกษาจาอี้ อำมาตย์ตังสองก็เริ่มแผนก๋านตี้จะทำลาย เริ่มตี้จะใส่ไคใส่ความมเหสีหลวง คือจันตะเตวี ก็นำเรื่องนี้ไปกราบทูลป้อพญาพรหมทัตว่า ไหว้สาบาทเจ้าป้อพญา อันลูกของต้านเจ้าตี้มีอยู่กับจันตะเตวี ข้าบาทเจ้าหันว่าคงบ่ใจ้ลูกของพระองค์ เพราะว่าหันแม่นางจันตะเตวีเนี่ย ซี้เนาะซี้แน ใก้ชิดสนิทสนมกับอำมาตย์กู้ใจ๋ ก็คือสุปิยะกับสุจิตตะ ข้าบาทเจ้าว่า เออ คงบ่ใจ้ลูกของพระองค์อะ คงจะเป๋นลูกของอำมาตย์ตึงสองนี้นักกว่า พญาเจ้าเมืองได้ฟังกำทูลอย่างอั้น แตนตี้จะพินิจพิเคราะห์พิจารณา แต๊จา บ่แต๊จา โอ้ ได้ยินปุ๊บเกิดความโขดหน้ามืด ครั้งแรกก็เอาละ ไปเดือดไปด่าจันตะเตวี หาว่า โอ้ เป๋นคนบ่ดีอย่างอั้นอย่างอี้ ว่าไปสะปะ บ่เมินบ่นาน ก็จันตะเตวีก็มีลูกออกมาแหมคน เป๋นป้อจายเหมือนกั๋น ใส่จื้อว่าบรมจารี เอาแหมเมาะ กาไวกับอำมาตย์ก็สุมจุมนุมกั๋นแหมเมาะ ใส่ไคใส่ความแถม พญาเจ้าเมืองก็เหมือนเดิม ไม่ใช้วิจารณญาณ ใจ๊กับอำนาจบาตรใหญ่ ก๋านมีอำนาจนี่ก็เหมือนกั๋นนะ ใจ๊ในตางตี้ถูกก็ถูก ใจ๊ในตางตี้บ่ถูกก็เป๋นเรื่อง กำนี้พญาเจ้าเมืองโขดหนัก หาตางจะก๋ำจัดละ จะไล่ละ อี้ล้ำเหลือบ่หื้ออยู่ละ หาว่าเป๋นคนกาลีบ้านกาลีเมือง ชอบเล่นจู๊สู่ผัวเปิ้น บ่ได้ฮักแต๊ ก็กำนี้ได้ตึงเดือดตึงด่าตึงทำร้ายร่างก๋ายแล้วบ่ปอ จะเอาเปิ้นไหลน้ำ สั่งเสนาอำมาตย์ตังหลาย หื้อไปตัดไม้ตัดหยังมา เอามาแป๋งแป แล้วก็จะเอาแม่นางจันตะเตวีกับลูกเนี่ยไหลน้ำละ บ่หื้ออยู่ละ อำมาตย์ตังหลายก็หันว่า โอ้ ป้อพญาก็เยียะเกินไป บ่สอบบ่ถาม บ่พินิจพิจารณาหื้อดีเหียก่อน เรื่องราวเป๋นจาใดมาจาใดก็บ่ฮู้ ใจ๊ก้าอำนาจบาตรใหญ่ ถือว่าตั๋วเป๋นใหญ่ ใผเยียะหยังบ่ได้ ใจ๊อำนาจตั๋วเก่า แต่ก็ขัดขืนบ่ได้ เพราะเป๋นพระราชอาญา ขัดขืนไปก็อันตรายกับตั๋วเก่า ก็เลยจ๋ำเป๋นต้องปฏิบัติต๋าม ก็ปากั๋นไปตัดไม้ตัดหยังมาแป๋งแป แล้วก็กึ๊ดว่า โอ้ จ้วยกั๋นแป๋งหื้อดีเน่อ มัดหยังหื้อมันดี กังหื้อมันดี เผื่อมันไปโตน้ำโตหยังลมใหญ่ลมหลวงในน้ำ ก็จะหื้อแปเนี่ยมั่นคงถาวร แป๋งเป๋นแต้นยก แต้นยกหยัง แป๋งเติ๋นไปหยังหื้อกว้างขวางหน้อย เผื่อว่ามเหสีแม่เจ้ากับลูกจะได้อยู่กั๋นสบาย มุงคาหื้อดี แป๋งฝาหื้อมิดชิดหน้อย ในต๋อนตี้แล้วมาเถิงตั๊ดตี้นี่ ก่ำลังแป๋งแป ก่ำลังแป๋งตี้หื้อประทับ ตึงเปิ้นจะเอาไปไหลน้ำ เอามเหสีกับลูกไปป่อยไปไหลน้ำทำโต้ษ เรื่องราวจะเป๋นจาใด เจิญป้อออกแม่ออกศรัทธานาบุญเฮาเน่อ ตั้งอกตั้งใจ๋ฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องหมูหิน ในผูกตี้สอง ต๋อนตี้นึ่ง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสัปปุริสะตังหลาย นิยายนี้จักเล่าเถิงพญาเจ้าผาบปาลา มีตัณหามืดเศร้า เปื้อนมาเป่าเถิงหู ว่านางบุญจูใจ๋บาป เล่นจู้จากราจา บ่พิจารณาถี่แจ้ง เปิ้นกล่าวแสงก็ฟังกำ ใจ๋มัวดำโขดกล้า จักเอานางหนอดลาไปไล่ล่องกงกา บ่คุณนะหนอไท้ ดังกล่าวไว้แต่หนหลัง กั๋นรุ่งแจ้งมาแล้ว ก็หื้อพวกแกล้วขนหาญ ยับเอานางนงคราญหนอไท้ อันยังพงร้องไห้ปูนผานี นางกัญญามีมวลมาก สะสู่ฮ้องวอนขอ พญาก็ยังบ่ไหว ขับหนีใจ๋ใจ๋ บ่ฟังกำเสียง เนืองนั้นมีก้องดังทั่วห้องหอคำ ก็มีหั้นแลนา อันว่านางกัญญาข้าใจ๊เอาก๋านฮ้องไห้ไปมา ว่าปูนคุณนาแม่ไท้ อันจักได้ไปจากห้อง เอ็นดูสองปี้น้องหนอจายดี แม่เตวีเป๋นเจ้า จักได้ละหอเป่ามองสี จักได้ละสะหลีและผ้าแผ่น จักได้ละแต้นแก้วและจองนอน จักได้ละเกสรดอกไม้ อันนางเกยลูบไล้จุวันวัน จักได้ละผ้าจันทร์และแพรปูลาด ละตังนางน้อยนาฏหมู่สนม สามอุดมแม่ลูกเต้า พญาเจ้าจักหื้อใส่แปรไหล สามสายใจ๋แม่ลูกเต้า เตี้ยงจักเข้าสู่มรณา แสนโศกาโศกไหม้ เฮาเตี้ยงบ่ได้หันแม่เตวีจะแลนา อันว่านางจันตะเตวีงามแง่ฮ้องไห้แผ่ไปมา ยอหัตถาใส่เกล้าไหว้พระเจ้าผู้ ไหว้พญาเจ้าผัวขวัญ ว่าข้าแด่พระจอมธรรมเจ้าฟ้า ขอจุ่งผ่อนาสักกำ อยู่กับกั๋นมาแต่น้อย ข้าขอร่ำวอน ขอจุ่งอินดูสองสบ ลูกแก้วจักต๋ายแล้วเป๋นเหยื่อปูป๋า ตั๋วข้านี้นาต๋ายก็แล้ว ขอจุ่งหื้อลูกแก้วอยู่ตี้คัง แม่นจักปานใดก็บ่ควรฆ่า บ่ควรเอาลูกเมียกว่าไล่ฟ้อง บ่ใจ้เป๋นก้องมาแต่ก่อน จุ่งหยุดหย่อนคุณนา หื้อสองบุตต๋าหนอลากับตั๋วแห่งข้าเตวี ได้อยู่สวัสดีในห้องประเทศต้องปาราณีแด่เต๊อะ เมื่อนั้นพญาต๋นบาปบ่าย แม่นนางร้องไห้ก็บ่ฟังกำ เต้าขับจ๋ำหื้อคนหันเอากว่า ส่วนนางหนอลาเตวี ก็ปาเอาสองสะหลีลูกแก้วฮ้องไห้แล้วเตียวไป น้ำต๋าไหลหยาดย้อย ไห้คะค้อยปูนผาน หมู่คนหาญแหนแห่ตุ๊กใจ๋แก่เตวีนางกัญญามีหลายหมื่นร้องไห้ตื่นตวยจอม ก็มีหั้นแลนา อันว่าพญาก็หื้อตี๋ก๋องหลวงคนปั่นป่วงจอมกว่าเหตุฮักนางนรเตวี มีน้ำต๋าตกจุผู้ร้องไห้อยู่ตังเมือง เสียงนั้นเนืองมีก้องดังตั๋วห้องปารา ว่าพญาเฮานี้นา ก็ยังมาใบ้ง่าว นางเต๊าแม่เตวี กับสองสะหรีลูกเต้าโต้ษเจ้าบ่มีสังป้อย มาฟังกำสนส่อ เอานางลอไหลลอย และหนอว่าจุคนคนก็มีหั้นแล อันว่าพวกแกล้วคนหาญก็เอานางนงครานหน่อไท้ อันยังพงร้องไห้ออกจากเวียงไป มีน้ำต๋าไหลบ่ขาด ปูนดีอินดูนางนาฏเตวี หมู่มนตรีจอมกว่าไห้ปันบาจุคนคน เตวดาบนฟากฟ้าก็จอมกว่าแม่เตวี เปื้อบ่หื้อคนตี๋และฆ่าวิบากนางนอดลาก็หากตึงมี ก๋านเถิงนะเตนามใหญ่ นางก็ยกมือไหว้หมู่เตวดาว่า สุนันตุพนโต เตวะสังฆาโย ดูราเตวดาเจ้าเหย มวลหมู่อันอยู่ห้องไปบน ตังอินทร์พรหมหลายหลาก ตังครุฑนาคนาคา ตังอสุราต่ำไต้ ตังนางนาฏไท้แม่ธรณี ข้าขออัญจุลีน้อมไหว้ อย่าหื้อข้าได้เถิงต๋าย กับตังสองจายลูกเต้า อย่าหื้อได้เข้าสู่มรณะแด่เต๊อะ ตี้นั้นฝูงคนหาญดาบกล้า ก็เอานางนอลา เข้าไปในแป่ นางหันแคว้น้ำใหญ่ ซ้ำยิ่งไวหน่อวอนคลาง น้ำต๋านางปอเป๋นเลือด ตุ๊กข์ไหม้เดือดเหลือใจ๋ อุ้มเอาสองนงไว้ลูกเต้า ตุ๊กข์แต่เล่าบ่มีใผปาน พวกคนหาญก็ปอกปล่อยแปออกไหลลอยฟองน้ำจอยมาต้อง ดังดั่งฟ้าฮ้องอือคราง ลางเตื้อหาญน้ำวนปั่นกว้าง สมุทรกว้างสุดสายต๋า ลางเตื้อปะหินผาลูกใหญ่ ส่วนเจ้าหน่อไท้ขัตติยวงศา หันกงก๋าน้ำกว้างไหลปั่นกว้างเมาวิน เจ้ายินกลัวนักแก่ จึงกอดคอแม่แล้วหลับต๋า ว่าลูกกลัวนักหนาแต่เล่า ขอแม่เป๋นเจ้าอย่าวางใจ๋ เจ้าสมสายใจ๋สั่น หันน้ำปั่นคลางอือ นางก็เอามือลูบหลังลูกน้อย แล้วก็ก้อยเล่าลมใจ๋ว่า สะหลีนงไหวเหย เจ้าแม่อย่าได้ฮ้องนักแก่เหลือใจ๋ แป๋จักไปตางใดบ่ฮู้ได้ นางกอดลูกไว้บ่สว่าง ส่วนเจ้าบุญขวางน้องไท้ เกิดมาได้เดือนป๋าย 7 วัน ไปตานฮู้โศกไหม้ ได้แต่ร้องไห้กิ๋นนมก็มีหั้นแลนา อันว่าแป๋หลวงไหลกว่าน้ำแตกสวาดเนืองนั้น แป๋หลวงหันจักแตกเฟือนวอกแวกไปมา นางก็ย่อมือสาขาบไหว้ ยังต๊าวไท้อินตา ตังเตวดามวลมาก ตังครุฑนาคธรณี ว่าขอจุ่งผานีผายโผด หื้อป๊นจากโต้ษตังต๋าย หื้อป๊นจากสายน้ำกว้าง แป๋จักแตกมางตกวาง ขอเจ้าตังหลายมวลหมู่ จ้วยหื้ออยู่สวัสดีแด่เต๊อะ เมื่อนั้นนางจันตะเตวี ก็มาฉีกผ้ากาสีผืนงามยิ่งย้อย หื้อเป๋นแผ่นน้อยเสมอกั๋น ผืนนึ่งปันแก่จายหนุ่มเนา ลูกคนเก๊าขัตติยะวงศา ผืนนึ่งเอามาปันบรมจารีอ่อนน้อย ผืนนึ่งเอามามัดห้อยกะมัดห้อยคอ ผืนนึ่งเอามัดห้อยคอต๋น ว่าเฮาสามคนบ่ต๋ายไปนา หื้อเอาผ้าเป๋นไว้เป๋นพยาน นางมองผ่านโศกไหม้ร้องไห้อยู่เกี่ยวเกี่ยวตั๋วคนเดียว หิวหอดมือขวากอดลูกอ้าย มือซ้ายกอดบรมจารี ฟองน้ำตี๋ปั่นกว้าง แป๋แตกม้างตกวาง ตังสามคนแม่ลูก มือนางหลุดเสียใจ๋ ลืมสติหายกว่า สองลูกลาออกเสียมือ สามบุญลือ เจ้าฟ้าไหลล่องกว่า ไผมันก็มีหั้นแลนา เมื่อนั้นพญาอินตาเจ้าฟ้าก้มหน้าผ่อเมืองคน หาหันหน่อพระทศพลลำบาก จึงพรากฟ้าลงมาอุ้มเอาเจ้าบรมจารี เอาไปฝากกับพระฤๅษีคำในป่า แล้วกล่าวว่า ข้าแด่เจ้าฤๅษี จายคนนี้เป๋นคนดีผาเสริฐ จักได้เกิดเป๋นพระโผดโลกา ผ้ากาสีผืนนี้นา ขอฮักษาเมียดไว้ เปื้อหื้อได้เป๋นสักขี ส่วนค้อนติ๊บเล่มนี้ ดิเล่มดี นี้ใส่ข้าขอไว้กับเจ้าฤๅษี แม่นว่ามีข้าเสิกมาต้อนจู จุ่งเอาค้อนนี้กวาดแกว่ง จักผาบแป๋ตุ๊กแห่งศัตรู จักผาบแป๋แห่งศัตรู แม่นประโยชน์โดยปาปูสัตว์น้ำ จักเข้พรำมังกร เอาค้อนนี้นาตี๋ฟาดสัตว์น้ำหากมาหา แม่นประโยชน์โดยสัตว์นานา บนอากาศเอาค้อนฟาดขึ้นเมือบน สัตว์อยู่หนฟากฟ้า นับว่าได้ประโยชน์นึ่งก็จักบินมา แม่นประโยชน์โดยสัตว์ตา อยู่ห้องประเทศต้องดงดำ เอาค้อนติ๊บขำจี้กว่า ฝูงสัตว์ป่าย่อมมาหา แล้วอินตาเป๋นเจ้าก็สอนมนต์เป่าหื้อละสี จ๋ำกำดีสั่งไว้ว่าหื้อฮักษาหน่อไท้โปธิญาณ แล้วก็ปันวางยังส้มป่อยไว้สามฝัก ฝักนึ่งหื้อแก่เจ้าบุญมี กันฤทธีตกถอย หื้อต้มส้มป่อยอาบอินทรีย์ จักมีฤทธีดังเก่า ฝักนึ่งหื้อแก่เจ้าขัตติยวงศา ฝักนึ่งนั้นนา เอาว่าหื้อเอาปลูกไว้ในเมืองใหญ่มัตตราชปุรีแด่เต๊อะนา ว่าอั้นแล้วต๋นแก้วอินตาก็เสด็จมาบ่จา อุ้มเอาเจ้าหน่อลาขัตติยวงศา แล้วเนรมิตนาวาเฮือคำงามอาจใส่วาวาดต่อต๋า ตั้งวัตถาแผ่นผ้าพร้อมถ้วนหน้าหมู่โภชนา บ่หื้อเจ้าสายต๋าตุ๊กข์ยาก เหตุเจ้าหากอยู่ต๋นเดียว ไห้เกี่ยวเกี่ยวหาแม่เจ้า กับตังน้องเนาบรมจารี อยู่ก๋างนาตีแม่น้ำ หากลองร่ำวอนหา ว่าพระมารดาเหย แม่เจ้ากับน้องเนาใจ๋เดียว ต๋ายตกเปลี่ยวน้ำใหญ่ หรือไหลล่องตางใด ป๊นน้ำใสแม่กว้าง หรือข้องค้างอยู่ดอนทราย หรือแม่ข้าต๋ายอยู่น้ำ เป๋นเหยื่อซ้ำปูปลา ออกมาเต๊อะนามารดาแม่เจ้า ออกมาหาลูกเต้า ได้ขี่เฮือคำของกิ๋นลำมีมาก เสื้อผ้าหากหลายอัน ตุ๊กคืนวันไห้หาแม่ อยู่แก่ห้องกงกาก็มีหั้นแลนา ส่วนว่าพระมารดาแม่เจ้ากับหน่อเนาเมขลา ก็ลงมาเอาออกจากหื้อพรากน้ำสากร แล้วหื้อนอนอยู่เหนือหินก้อนใหญ่ในตี้ไกลเมืองจ๋ำปานคร นางก็มาวิงวอนไห้กั้งเลียบฝั่งน้ำกงกา ร้องเรียกหาสองลูกเต้าว่า สะหลีเจืองเจ้าแม่สองจาย ต๋ายแล้วหรือยังอยู่ แม่บ่ฮู้ตี้ตางใด สองสายใจ๋ก๋ำพร้าปัดพรากนากู่นาง นางโอยคลางคืนล่องเตียวตองฝั่งกงกา เซาะหาสองบุตรา ลูกแก้วเซาะควายแล้วบ่หันมา โอ้ยหนอ ป้อพญาใจ๋บาป หื้อลูกแม่พรากเสียก่อน เสียดายเจาะสองจอมขวัญ ลูกเต้าเกยอยู่เฝ้าจุวันวัน หินผาจันทร์ก้อนใหญ่ เซาะไขว่เสี้ยงบ่ลอ ตี๋นนางป่อใก้จ้ำ ร้องร่ำไห้ไปมา เจ็ดน้ำต๋าขึ้นล่อง ต๋ามฝั่งห้องกงกา ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา หมู่หิน ต๋อนผูกตี้ 2 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ สาธุชนญาติโยมต้านตังหลาย ได้ติดต๋ามฮับฟังธรรมเตสนาปื๊นเมืองเหนือ เรื่องหมูหิน ตุ๊ลุงได้นำมาเตสน์เตสนาเป๋นผูกตี้สอง ต๋อนตี้นึ่ง ก็ป๋งวางไว้เต้าอี้ก่อนเนาะ ก้อยติดต๋ามฟังกั๋นไปตึงวันตึงวัน ในต๋อนนี้หลังจากตี้โพธิสัตว์เจ้าตึงสอง ได้ถูกป้อพญาปาราณสี คือป้อพญาพรหมทัต หลังจากตี้ได้ฟังกำใส่ฮ้ายป้ายสีจากเมียน้อยคือกาไว ตี้ได้ร่วมกั๋นกับสุทธอำมาตย์และสุนันทอำมาตย์ ใส่ไคร้ใส่ความหาเรื่องหาราวใส่ เปื้อต้องก๋านความเป๋นใหญ่ในก๋านปกครองบ้านปกครองเมือง หาวิธีก๋ำจัดเมียหลวง ก็คือจันตะเตวี ป้อพญาก็บ่สืบสาวราวเรื่อง ฟังกำ หรือจะเป๋นด้วยบุพกรรมของนางตวยอี้เต๊อะ ก็ได้หื้อเสนาอำมาตย์แป๋งแป แป๋งหยัง เสนาอำมาตย์ก็แป๋งแป มัดกุงอย่างดี เพราะว่ากู้คนหันว่ามเหสีบ่มีความผิด แต่โดยเป๋นอาชญาเจ้าอาชญานาย ก็จ๋ำเป๋นต้องทำและก็แป๋งอย่างดี ได้เวลา พญาพรหมทัตก็สั่งเสนาอำมาตย์ไปจับไปยับเอาจันตะเตวีกับลูกตึงสอง คือขัตติยวงศาและปรมาจารี เอาไปใส่แป แม่พญาก็ขอผ่อหน้าป้อพญาเป๋นครั้งสุดท้ายกำเนาะ แล้วก็อ้อนวอนขอว่า เออ ต้านเจ้าขอเอาลูกไว้ในบ้านในเมืองนี้เต๊อะ ส่วนข้านี่บ่เป๋นหยังอะ เพราะว่าอยู่ไปก็จะอั้นนะ บ่เมินก็จะต๋ายอะ ลูกนี่จะต้องใหญ่หน้าก้าบ้านขึ้นมา ยังบ่ฮู้เรื่องฮู้ราวหยังเตื้อ แตนตี้ป้อพญาจะได้สติฟื้นขึ้นมาพ่อง ก็ซ้ำโขดเหลือเก่า จ๋ำเอาไปติ๊กๆ สุดท้ายนางก็ล่ำลา แล้วก็เสนาอำมาตย์ก็นำปานางกับลูก เอาไปใส่แป อยู่ในระหว่างแป นางก็ยกมือไหว้สา อินทร์พรหมยมราช ครุฑนาคน้ำ ต่ำใต้ปรมัยไอศวร เตปาอาฮักษ์สิ่งศักดิ์สิทธิ์ตังหลาย ขอหื้อมาจ้วย แล้วก็โดยบุญบารมีของนาง เปิ้นก็มามีของมาจ้วย แต่ก่อนตี้แปไหลไปนั้น นางก็เอาผ้าตี้ติดตั๋วมาฉีกเป๋นสามชิ้นสามผืน อันนึ่งก็เอาไว้กับลูก เอาหื้อลูกไว้ อันแหมอันนางก็เอามัดไว้ตี้ตั๋วตั๋วเก่า แล้วก็แปก็ไหลไป ไปตั้งไปหยังต๋ามโขดหินโขดหยัง สุดท้ายมันไปกำเดียวก็ไปต๋ำหินก้อนนั้น กำเดียวก็ไปต๋ำต้นไม้ต้นนี้เนาะ เพราะว่าแม่น้ำมันบ่ใจ้ซื่อ ไปมากดเลี้ยวไป เมินเข้าเมินเข้า แปก็ทนบ่ไหวก็แตก พอแปแตกไป เอาละ ต่างคนก็ปิ๋วไปคนตี้คนตาง ในขณะนั้นองค์อมรินทร์พระอินทร์เจ้าฟ้าก็ส่องลงมาหันความตุ๊กข์ยากของโพธิสัตว์เจ้าปรมาจารี ก็เลยลงมาจ้วยเหลือ แล้วก็เอาเฮือคำมาฮับเอา เอาไปฝากไว้กับป้อฤๅษีปู๊น แล้วก็ป๋ายปอเสกเอาค้อนไว้หื้อตวยอันนึ่ง ค้อนอันนี้ใจ๊ได้สารพัดประโยชน์ ประกอบกับเสกเอาส้มป่อยไว้หื้อตวยแหมสามฝัก ฝักนึ่งหื้อเอาไปปลูก ฝักนึ่งหื้อเอาไว้กับตั๋ว แหมฝักนึ่งเอาหื้อกับโพธิสัตว์เจ้า เรื่องราวจะเป๋นจาใด เดี๋ยววันพูกตุ๊ลุงก็จ้อยมาสรุปหื้อฟังแหมกำ เปื้อหื้อมันปะติดปะต่อกั๋นเนาะ ม่วนแล้วเน่อ ขนาดผูกสองอยู่นะ ธรรมเตสนาเรื่องนี้มีตึงหมดกั๋นก็หลายผูกอยู่ ก็จะก้อยเตสน์เตสนาหื้อไปเป๋นจ๋นจบเน่อ ก้อยติดต๋ามฟังกั๋นไป วันนี้ก็โป่งวางไว้เต้าอี้ก่อนเนาะ ก็เดี๋ยวต๊ายรายก๋านเหลือเวลาแหมสักหน้อย เฮาก็จะได้อู้ได้เอ่ยได้จ๋า ได้สนทนาหน้าไมค์กั๋น ในยามเจ๊า ต๋ามตี้เฮาได้ปฏิบัติมา คันจะบ่เปิดหน้าไมค์เตสน์ไปตั้งแต่แรกจ๋นเสด็จเน่อ ศรัทธานาบุญก็จะง่อม แล้วก็เป๋นรายก๋านสดๆ สดๆ จากเตายามเจ๊า ตื่นมาก็ทำกิจวัตรส่วนตั๋ว เถิงเวลาก็ดังตี้ได้บอก มีกิจใดหรือร่างก๋ายสู้ไหว ก็มาอยู่หน้าไมค์เตสน์หื้ออี่ป้อ หื้ออี่แม่ ป้อออกแม่ออก ตลอดจ๋นครูบาอาจ๋ารย์พระสงฆ์องค์เณรเฮาได้ฟังกั๋นตลอดเน่อ ก็ขออนุโมทนาตวยกับทุกท่านตี้ได้ติดต๋ามฮับฟังมาโดยตลอด วันนี้มีข่าวประชาสัมพันธ์เน่อ โดยตางวัดพระธาตุเจ้าดอยสุเตพ เปิ้นก็จะมีพิธีสมโภช หรือว่าทำบุญเจริญพุทธมนต์สมโภชวิหารไม้ ตี้เปิ้นแป๋งสำหรับเป๋นตี้ประดิษฐานพระพุทธรูปไม้สักองค์ใหญ่องค์หลวงตี้ยืน ประทับยืนอยู่ตี้ลานชมวิวนะ ใผตี้ขึ้นไปก็จะหัน ต๋อนนี้พระเดชพระคุณหลวงป้อเปิ้นแป๋งวิหาร หื้อเป๋นกั้นฮ่มเงา เป๋นตี้ไหว้ตี้สาตวย วันนี้ก็จะมีพิธีเจริญพระพุทธมนต์ และเจริญพุทธมนต์ถวายพระพร พระบาทสมเด็จพระเจ้าอยู่หัวตวย เวลาประมาณ 4 โมง 5 โมงมะแลง พิธีเริ่มประมาณ 5 โมง ใผจะขึ้นไปฮ่วมก็ไปกั๋นเจ๊าๆ สักบ่าย 2 บ่าย 3 ก็ขึ้นไปเน่อ ตี้วัดพระธาตุเจ้าดอยสุเตพ ส่วนงานแหมอันนึ่งตี้สำคัญ วันรวมญาติธรรม คลื่นสถานีวิทยุทุกคลื่น ในรายก๋านตุ๊ลุงตี้ฟังอยู่ ญาติธรรม FC แฟนรายก๋านเน่อ ปี๋นึ่งเฮามาปบมาปะกั๋นครั้งนึ่งวันนึ่ง ตี้เป๋นงานใหญ่งานหลวงก็คืองานทำบุญครบรอบอายุวัฒนมงคลวันเกิดของตุ๊ลุง ปี๋นี้ญาติโยมถามตุ๊ลุงได้เต้าใดละ เข้ามาละ 57 จะเต๋มวันตี้ 21 นอกจากนั้นเฮาก็จะได้หล่อพระพุทธรูปพระเจ้าสิงห์คำ พระเจ้าทองคำ ตี้ได้ไห้ได้ฮอมได้ร่วมกั๋นมาได้ปี๋ป๋าย ก็จะได้หล่อเป๋นต๋นเป๋นองค์ ในวันตี้ 22 วันเสาร์ตี้ 22 วันเสาร์ตี้ 22 จ๋ำไว้เน่อ วันตี้ 22 สิงหา บางท่านว่า โห ตุ๊ลุงเกิดวันตี้ 21 บ่ใจ้กา แม่น เกิดวันตี้ 21 แต่ว่าเฮาจะไล่ไปแหมวัน หื้อศรัทธาได้มีโอกาส เพราะเป๋นวันหยุด วันเสาร์เน่อ วันเสาร์ตี้ 22 เน่อ จดจ๋ำไว้ตวย มาฮ่วมบุญกุศลตวยกั๋น งานวันเกิดตุ๊ลุงและหล่อพระเจ้า สองงานรวดในวันเดียว ใผผู้ใดจะร่วมเป๋นเจ้าภาพโฮงตาน สังฆตาน เป๋นเจ้าภาพตานผ้าป่า ก๋องเงิน ก๋องทอง ก๋องเพชร ดังตี้เฮาได้ปฏิบัติมาทุกปี๋ เปื้อสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ก็ขอน้อมเอิ้นเจิญจวนเน่อ บ่มีนักก็ร่วมบุญกุศลต๋ามกุศลและจิตเจตนาอันจะหิมาหาได้ บ่มีเหลือแฮงนั้นไซร้ ก็ยกมือ 10 นิ้วตั้งจิตอธิษฐาน ร่วมโมทนาบุญตวยกั๋นเน่อ ตุ๊ลุงบ่ได้บังคับกฎเกณฑ์ ส่วนมากญาติโยมก็มาด้วยสายทานธรรม มาด้วยแรงศรัทธา มาด้วยกตัญญูกตเวทิตา บางท่านก็ โอ้ ตุ๊ลุงเตสน์ธรรมหื้อฟังตึงวันตึงวัน เมื่อเจ๊า เมื่องาย เมื่อบ่าย เมื่อค่ำ หลายสถานี บ่ได้ไห้ได้ฮอม บ่ได้ปู๋จมปู๋จากั๋นเตสน์กั๋นธรรมเปิ้นสักเตื้อ เฮาไปวัดเฮายังใส่กั๋นธรรม อันนี้ฟังฟรี เถิงเวลาปี๋ไหนก็ควรจะถวาย ก็สุดแล้วแต่ บ่ฮอมสักบาทก็บ่เป๋นหยัง บ่ได้เรียกร้องใดๆ เน่อ แต่ส่วนมากญาติโยมก็ได้มาไห้มาฮอม มีนักก็ฮอมนัก มีน้อยก็ฮอมน้อย บางท่านก็ฮอมอันนั้นฮอมอันนี้ จ้วยกั๋นไป ก็บ่เป๋นหยัง ก็มาฮ่วมกั๋นเน่อ มาปบมาปะกั๋น หลายตี้หลายจาง หลายตาง หลายบ้านหลายจอง ปี๋ไหนมาจุมนุมกั๋น กิ๋นข้าวน้ำจ้ำข้าวตอนตวยกั๋น ตี้ลานวัดวังสิงห์คำ บางห้องฟังแต่เน่อ อี่แม่ฟังตลอดตุ๊ลุง ตุ๊ลุงอยู่วัดหยังก่อวะ ขนาดฟังตลอดนะ ยังตุ๊ลุงอยู่วัดหยังก่อ อี้ก็มี โทรถามอยู่นะ ก็บ่เป๋นหยัง เปิ้นว่าผู้เฒ่าผู้แก่ สัญญาความจดจ๋ำมันอาจจะลืมไป ก็ไม่เป๋นไร ตุ๊ลุงก็ตั้งนี้ไปจะได้ยินตลอดเน่อ จะไปฟั่งรำคาญกั๋นเตื้อ บอกกล่าวเล่าขานงานบุญหื้อฟังกั๋นตลอด ก็ขออนุโมทนาบุญปฐมฤกษ์เบิกฟ้ากับปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ มีกุศลจิตเจตนาศรัทธาประเดิมแรก เป๋นเจ้าภาพผ้าป่าต้นเพชรหนึ่งต้น เป๋นเงิน 100,000 บาทถ้วน ปัจจัยส่วนนี้เปิ้นจะเอาเป๋นเก๊าเป๋นกันปิดทองพระเจ้าในวิหารหลวง แต่จะร่วมในงานถวายในงานวันเกิดตุ๊ลุง และได้ร่วมเป๋นเจ้าภาพผ้าป่ากองทองแหมห้ากอง เป๋นเงิน 50,000 บาท ร่วมเป๋นเจ้าภาพสังฆตานแถมสองชุด 5,000 บาท รวมทั้งหมด 155,000 บาท ต้องอนุโมทนาเน่อ กับปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา บ้านวังสิงห์คำ ฮู้จักกั๋นในนามอ้ายบุญส่ง ก็เป๋นลูกของป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ ใจ๋แก้ว สืบทอดเจตนารมณ์ทำนุบำรุงพระพุทธศาสนา โตยฮอยต๋ามป้อต๋ามแม่มา ป้อแม่เสี้ยงไป ลูกเต้าก็ทำบุญต่อ อนุโมทนาเป๋นอย่างยิ่งเน่อ นอกจากนั้นอนุโมทนาบุญขอบคุณกับโยมพิมพ์ บุญใหญ่ อันนี้ก็เป๋นลูกศิษย์ผู้อุปถัมภ์อุปัฏฐาก หมู่บ้านวังต๋านวิลล่า ก็ร่วมเป๋นเจ้าภาพผ้าป่ากองทองห้ากอง เป๋นเงิน 50,000 บาท ขอบคุณอนุโมทนาบุญกับโยมแม่ปราณี พยัคฆไคหพล ก็เป๋นผู้ญาติโยมอุปัฏฐากอุปถัมภ์มาตลอด ร่วมเป๋นเจ้าภาพผ้าป่ากองเงินสองกอง 20,000 บาท สังฆตานแถมหนึ่งชุด 2,500 บาท อนุโมทนาบุญกับโยมแม่จันดี วิสุทธินันท์ นี่ก็โยมอุปัฏฐากอุปถัมภ์เหมือนแม่บุญธรรม บ้านเจดีย์แม่ครัว สันทราย ก็ได้ร่วมเป๋นเจ้าภาพผ้าป่ากองเงินหนึ่งกอง 10,000 บาท สังฆตานหนึ่งชุด 2,500 บาท แล้วก็นอกจากนั้นก็มี ตะกี้ได้รับแจ้งจากปี้หนานจรัญ ปิยะจันทร์ บ้านดอยซิว อันนี้ก็อุปถัมภ์อุปัฏฐากตุ๊ลุงมาตลอด ร่วมเป๋นเจ้าภาพสังฆตานหนึ่งชุด 2,500 บาท ขอบคุณอนุโมทนาบุญกับโยมแม่หยังก็หะ ลืมไปละ บ้านกอกมน แม่เปิ้นฮ่วมพระบุญ 1,000 บาท แล้วก็มี พอดีบัญชีอยู่แถมติ่ง โยมแม่หยังก็แหม 500 ลืมไปละ เดี๋ยวก้อยค้นหาเน่อ ขอบคุณกับโยมแม่กิมเฮง แซ่เยา โยมชัยยุทธ ผู้สว่าง อันนี้ร่วมมาโมทนา 500 บาท แล้วก็ปู๋จากั๋นเตสน์กั๋นธรรมตวย ร่วมทำบุญไม้สัก ไม้แกะสลักตวยตุ๊ลุง แหมรวมตึงหมดตึงมวลเป๋นเงินอยู่ 1,700 บาท ขออนุโมทนาขอบคุณเน่อ ใผจะอู้ ใผจะจ๋า ใผจะเอ่ยกับตุ๊ลุงก็เข้ามาเน่อ 081 783 6540 081 783 6540 ขอบคุณโยมแม่แสงจันทร์ ชัยทิพย์ หนองจ๊อมสันทราย ร่วมโมทนาวันเกิดตุ๊ลุงมา 500 บาท ใผฟังอยู่ตี้ไหนตางใดเน่อ เจ๊านี้ จะอู้จะเอ่ยจะจ๋า จะไปได้ยินเปิ้นฮอมกั๋น แล้วก็เฮาบ่ได้ฮอมสะดุ้ง จะไปว่าเน่อ ฮอมก็ได้ บ่ฮอมก็ได้ โทรศัพท์เข้ามาหื้อก๋ำลังใจ๋กั๋น ขอบคุณแม่บัวคำ ก่ำปูคาเน่อ โพธิ์ทองเจริญ ร่วมอนุโมทนาบุญวันเกิดตุ๊ลุง 500 บาท แม่ประไพศรี เสาคำ วิเวกวนาราม 500 บาท แล้วก็มีโยมแม่เฒ่าบัวเงิน บุญชัย อันนี้ร่วมเป๋นเจ้าภาพน้ำดื่ม บ่ใจ้เป๋นเจ้าภาพตึงหมดนะ เปิ้นจะเอาน้ำดื่มมาร่วม ขอบคุณตวย แม่อุ๊ด คิดชัย โยมแม่อุ๊ด คิดชัย ร่วมโมทนาบุญ สมทบผ้าป่าก๋องเงินนึ่งก๋อง 1,000 บาท ก็อนุโมทนาขอบคุณทุกท่านทุกสายตวยเน่อ อันนี้ยังแควนเปิ้นหื้อประกาศได้ ใผฮอมตะใดตุ๊ลุงก็มาอู้มาเอ่ยมาประกาศตางสถานี ในเมตตาบารมีของ ต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ก็บ่ได้เป๋นก๋านเรี่ยไรหยัง บอกบุญสุนตาน ประกาศหื้อเตวบุตรเตวดาเปิ้นได้โมทนาสาธุฮับทราบเน่อ จะไปลืมวันเสาร์ตี้ 22 สิงหาคมตี้จะเถิงนี้ มีนัดปบปะกั๋นตี้วัดวังสิงห์คำ เจริญปอน สายแรกจากไหนเอ่ย นี่จากแม่แก้วหนองก๋ายค่ะเน่อ เออ แม่แก้วหนองก๋าย ว่าจาใด จากหนองก๋ายเจ้า เออ ว่าจาใด ได้ ฟังเถิงวันเนาะ เออ ขอบคุณ อนุโมทนาบุญนะแม่เน่อ เจ้า สาธุ เจริญปอน เจ้า แม่แก้วหนองก๋าย ฟังตึงวันน่ะ ก็อนุโมทนาตี้เป๋นแฟนรายก๋านติดต๋าม หื้อก๋ำลังใจ๋ อ้าว สายต่อไป เวลาก็โวยเน่อ เหลือเวลาแถมบ่เมินก็จะหมดละ เจริญปอน แม่อุ๊ยหม่อน ว่าจาใด เออ จะเอาโฮงตานไปอยู่เน่อ โอ้ อนุโมทนาเน่อ บ่ละบ่ลืมตุ๊ลูกพระหลาน สัญญา สัญญา นั่นแหละ สัญญาตี้ยาใจ๋ก่ะ ร่วมกับอันผู้นอนวัดฟังธรรม โดยเขาจะฮ่วมโดย เออ โฮงตานหมดเนาะ เอาโฮงตานมาเนาะ เอาข้าวแคบ มีกา ข้าวอะหยัง ซาลาเปาอย่างนั้น เออ ดีละ ดีละ โมทนาสาธุกับแม่เน่อ เจ้า เจ้า อยู่สุขสบาย บุญฮักษาเน่อแม่เน่อ เจ้า สาธุ เจริญปอน เจ้า ขอบคุณกับโยมแม่เตียมต๋าเฉียบแหลม เจริญปอน ไหว้สาต้านพระครูเจ้า เออ จากตางใดแม่ ป้าแป๋บนดอย ป้าแป๋ เออ ป้าแป๋จะได้มาก่อ ป้าแป๋เนี่ย งานเนี่ย ก็นะว่า อัน เออ ก็นะ ถ้าก่อนนะว่านี่บ่ได้ปะกั๋นละ ขนาดงานอัน เออ อันถ้า ไปจะได้ไปอยู่ อันถ้าก่อนนะว่านี่ เออ เหลือ 5% ถ้าไปตุ๊ลุงจะได้ไปแน่อี้ เออ นี่ใจ๋จื้นหน่อย อันก่อนนะว่านี่ใจ๋ลด เออ อันจะได้ไป เออ ตาเมี่ยงยำเมี่ยงหัว เออ เนาะ เออ อันต๋ามบุญมาเนาะแม่เนาะ เจ้า เออ อนุโมทนาสาธุ เจ้า เออ สาธุเจ้า ไหว้สา อ้าว เจริญปอน สายต่อไป เจ้า นมัสการเจ้า บ้านป่าติ้วเพ่ก็ฟังอยู่ อันทำหมู่หินเนี่ยได้ใส่กั๋นทำสองตี้ก่อนะ วัดป่าติ้วก็ได้ใส่ เออ เขาก็เปิ้นก็เต้นกั๋นเนาะ เออ สาธุ สาธุเน่อ เจ้า นมัสการเจ้า เจริญปอน เจ้า ไหว้สาเจ้า ฟังอยู่นะเจ้า สาธุ ก๋ำลังรอพระอยู่มาเตื้อ อ๋อ เมื่อเจ๊านี่เอาหยังใส่บาตร ตำน้ำพริกอ่อง ไก่ต้มน้ำป๋า พระมาแล้วเจ้า สาธุเจ้า เจริญปอน โมทนาบุญเน่อ เออ แม่ครูก๋ำลังใส่บาตร ก็ขอบคุณเน่อ ทุกท่านทุกเสียงทุกสาย ก๋ำลังใจ๋ยามเจ๊า หลายท่านหลายคนตี้ติดต๋าม ก็บ่หื้อได้ง่อมได้เหงาเนาะ ตุ๊ลุงก็เปิดหน้าไมค์ประมาณสัก 4-5 นาที อันบ่เปิดเน่อ ก็ โอ้ ใค่อู้ตุ๊ลุงบ่ได้อู้ แต่เมื่อเปิดแล้ว ใค่อู้ก็โทรมา 0817836540 ขอบคุณเน่อ แม่อุ๊ยหม่อนเตียมต๋าเฉียบแหลม พร้อมญาติธรรมคนเฒ่านอนวัด แม่อุ๊ยจะเอาโฮงตาน เปิ้นเอามากู้ปี๋ โฮงตานตวย สังฆตานตวย ขอบุญบารมีฮักษาหื้ออยู่ดีมีสุขเน่อ อันตี้เจ็บก็ขอหื้อหายเจ็บ อันตี้ป่วยก็ขอหื้อหายป่วย อันตี้ยังบ่มาเตื้อก็ขออย่าหื้อมีมาเน่อ อยู่ดีมีสุข 120 ขวบเข้าวัสสา โยมแม่เตียมต๋านี่มากู้ปี๋ เจ็บก็มา บ่เจ็บก็มา อันนี้คือคนใจ๋เถิง ถ้าได้ยินว่า โอ้ ไปแน่ โอ้ ปี๋ไหนมีเตื้องม่วนอี้นะ อันเนี้ย 100% ปะกั๋นแน่นอน เอ๊ะ ก้อยก็เน่อตุ๊ลุงเน่อ แล้วแต่บุญเนาะตุ๊ลุงเนาะอี้นะ เหลือ 5% อันนี้อู้เล่นบ่ได้เน่อ ป้ออี่แป้เน่อ แล้วแต่บุญ อย่างตุ๊ลุงว่าน่ะ ถ้าบุญเถิงบุญเติงอยู่ไหนมันตึงได้มา ถ้าบุญบ่เถิงบุญบ่เติงจาใดมันก็ตึงบ่ได้มา อันเนี้ยคือสัจธรรมความจริง ก็แหมอย่าง อย่างตี้ได้บอกนะ ถ้าจะถ้าลูก ถ้าจะถ้าหลานนะ บ่ถ้านึก บ่ได้ไปไหน เกาะกุมกั๋น ยิ่งเข้าพรรษาอี้ ไปวัดอู้กั๋นก่ะ โอ้ วันตี้ 22 วันเสาร์อะ เปิ้นจะหล่อพระเจ้าทองคำตี้วัดวังสิงห์คำนะ วันเกิดตุ๊ลุงตวยนะ ปี๋นี้เฮาไปเนาะ เก็บกั๋นก่ะ จวนกั๋นก่ะ อย่างเก่งก็ถ้ามาใก้ก็คน 50 บาท ไก๋หน้อยก็คน 100 ต้านน่ะ เหมามาเลย บ่ต้องไปรอลูกหลาน อ้าว เจริญปอนโยมแม่ นมัสการ เออ เจริญปอน ว่าได้ ว่าใหญ่อะ ฝนตกก่อ ไม่มีเลยวันนี้ มีแต่ว่า เออ โอ้ ดีละ ดีละ เป่งลึ่ง เย็นสบาย เจ้า ฝนตกก่ะ ตกเจ้า ตกคืนวันก่อนนะ เออ นี่ก็เหมือนเดียวนะ คืนวันก่อนถ้าจะทั่วหมดอะ เจ้า แต่เมื่อเจ๊านี่ดักปิ้ง เย็นสบาย เจ้า บ่ไปไหนกั๋นวันนี้ วันนี้ไปงานศพเจ้า อ๋อ ไปต่างเปิ้น วันนี้เบิดจะไปบนดอย 4 โมง ดอยไหน ดอยสุเทพ เปิ้นทำบุญตานวิหารพระเจ้า อ๋อ ลวดสวดถวายพระพรบนวัดพระธาตุดอยสุเทพ ต๋อนเย็น เจ้า เออ ขอบคุณนะแม่เนอะ เจ้า เออ เจริญปอน ขอบคุณโยมแม่จันดี วิสุทธินันท์ สิงห์เหนือมาละ เสือใต้ดักปิ้งในวันนี้ โยมแม่ปราณี ลุกเต๊อะก่ะ ดักปิ้ง ฟังอยู่เจ้า อยากได้ยินก่อวันนี้ วันนี้สิงห์เหนือมาละ เสือใต้ยังบ่มาเตื้อ แซวเล่นไปเจียเนอะ อี่ป้ออี่แม่ ตุ๊ลุงตึงเป๋นคนเจียเนอะ มาแล้ว วันนี้บ่ยอมเสียเปรียบนะ มาแล้ว อ้าว ฟังเจ้า เออ สิงห์เหนือมาแล้ว เสือใต้ต้องมา ฟังอยู่เจ้า เออ ถวายก๋ำลังใจ๋เจ้า สาธุ อนุโมทนาเนาะแม่เนอะ เจ้า เจ้า วันนี้จะไปไหว้พระ อ๋อ ดีละ ดีละ ไหว้ป้อปู่ วัดลอยเคราะห์เจ้า อ๋อ วันนี้เข้าเวียง ป้อปู่ชีวกะ วันนี้เข้าเวียงเนาะ เจ้า เออ เจริญปอน ขอบคุณ อนุโมทนาบุญเนอะ เจ้า สาธุเจ้า อันนี้เสือใต้ ตุ๊ลุงแซวเปิ้นเล่นเอาม่วน โยมแม่ปราณี พยัคฆไคหพล ตังเหนือก็โยมแม่จันดี วิสุทธินันท์ ก็หลายๆ ต้านเนอะ เป๋นป้อเป๋นแม่ตุ๊ลุงตังนั้นน่ะ เพราะว่า จะใดอะ เปิ้นว่า จะว่ากำพร้าก็แม่น เพราะป้อก็เมือ แม่ก็เมือ ก็เอาป้อออกแม่ออก ศรัทธาญาติธรรมกู้คู่กู้คนนี่น่ะ เป๋นตึงโยมอุปัฏฐากอุปถัมภ์ เป๋นตึงป้อตึงแม่ ได้อู้ได้หนัวกั๋น เฮาก็บ่มีหยังตอบแตนบุญคุณอันยิ่งใหญ่ของญาติโยมเนาะ นอกจากเสียงธรรม นำมาอู้ นำมาเตสน์หื้อฟังเนอะ เวลาใก้จะหมดแล้ว เหลือ หมดพอดี 7 โมงตรง ก็ขอนำรายก๋านจากไปก่อนเนาะ ขอบุญคุณแก้วเจ้าตังสามประก๋าน ฮักษาญาติโยมศรัทธาเนอะ อยู่ดีมีสุขเหมือนกั๋น วันนี้ก็ขอทุกท่านมีความสุขก๋ายสุขใจ๋ เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน อายุ